ดาตนารันตะกะยะณทังอายะ 44 ขุเนี่ยญามะอ๋อหา 94 ขุเนี่ยญาตุลาภิจอตะยะโกยะตะละ เอยาวริไตเดตยะมุญเนพระยาเจ้ายวามาจ้องได้จี้แห่ด้วนพระธานนายกเสียรพระยาจี้เนี่ยทานนะอโจสังปกโกจี้เนี่ยพระยาเจ้ายวาตุยวาตาเนี่ยบังสุจี้มุจิมปะอติมหาสิวิปัตตนา ဒုတိယအကျိမြောက်ခေါဏရတရားစကံဓမ္မသဘေနောမြတ်နှင့်မလွန်ဆန်းလှူရည်စကြအခါနာအကျိုးဓမ္မသဘေနောမြတ်၌ယရဏမြတ်သုံးပါးနှင့်ဥပ္ပစ္စဆေယနေတိကဆေယပရိယပတိပဆေယအရှင်မြတ်တို့ ကျေးဇူးတော်ဂုဏအနန္တတကုန်ထိတ်ထားလျက်ဟောကြားသောဥပတိပါဏာသပါဠိတော်စာမျက်နှာ 236 အင်္ဂုတ္တရပါဠိတော်ပထမအုပ်စာမျက်နှာ 139 ခေါနုမှဒေဝဒုဒ္ဒသုဒ္ဒံတော်ကြီးနှင့်ဘာလပါဏိတသုဒ္ဒံဝိဇ္ဇသုဒ္ဒံ ยามยาสะตุฏฐังอนัตถังทะตุฏฐังตังกะปัญญะตุฏฐังเนี่ยมาราตสนิยะตุฏฐังนี้တို့အပြင်နေမိဇတ်တော်ကြီးမှငရယကံမြာနာယတဇတ်တော်ကြီးမှငရယကံမြာတရဘင်္ဂဇတ်တော်ကြီးမှငရယကံမြာတံဂိဿဇတ်တော်ကြီးမှငရယကံမြာနှင့် မိတ္တဝေဒကဇတ်တော်ကြီးမှသင်္နှုံးတဆေငရယကံတို့ကိုအခြေခံမန္တပြုအမာခံကိုတထားလျက်နေကငါယပိတကသုံးပေါင်းကျမ်းကမျိုးစုံတို့၌အဆက်အစကျဲဟာ၍နေကြကုန်သောငရယနှင့်တဆေထလတို့ကောင်းနှုတ်စုစည်းလျက်နိုင်ငံညတိုင်းပြည်များမှသိမ့်ပံပညာရှင်တို့၏ အဘယ်လေးဘုံနဲ့သက်ဆိုင်သောစူဇာတွေ့ကြည့်ချက်များယနေ့ခေတ်၌ကြုံတွေ့နေကြရသောဖြစ်ရအတွေ့အကြုံတို့ကိုနိုင်ရှင်ချိန်ထုတ်ကစီစဉ်ဟောကြားအပ်သောသိပ္ပာဒုတိယတနငရဲဘုံတတိယပိုင်းတရားဒီကနေ့ညငရဲဘုံကြီးရဲ့တတိယပိုင်းကိုဆက်လက်ပြီးတော့ นายุมัตตะจี้อ่อมมาดินเตยอรจีตะมางเยกังบ้องโกกังปาวนปี้ดอลาบะไล่มะเนมิมินีเลลายะขยีตวาเกะเดเนจิ้นเมียนขยีงเยกังบ้องตะเซเนฉอกขะอะเนมะเนญะกะชิบ้ายขอนะคันอะจองปิกะจะบะบิดิกะเนญะนอกบ้ายงเยกังจี้โกกุงเยกังอะหมัดชิกะเองาระกาตุเมจุนิงเยจี้ยะจอง အဲ့တော့ငရဲကအမှတ်ကောကတပောတန်တည်းပြာဘုံငရဲကြီးရဲ့အကြောင်းအဲ့ဒီငရဲနဲ့ဆက်ဆက်ပြီးတော့ငရဲကတတ္တဝကြီးများရဲ့အစအစများအဲ့တော့ငရဲကအမှတ်32ကအဝတိရပတ္တဥကောင်းသောထိုးထားပြီးတော့မိကံငရဲအဲ့တော့ငရဲကအမှတ်30နဲ့ပြတ်သဗ္ဗိဘိနဂတ္တာတိငရဲကြီးအဲ့ဒါကတန်လုံးကြိတ်ငရဲ ဒိနောငရေကအမှတ်32ကလောဟကုံပိဂျင်းနီဘုံငရေဒိနောငရေကအမှတ်32သုံးကသုနခငရေခွဲကငရေလို့ခေါ်ပါတယ်အဲနောငရေကအမှတ်32ကသဇောတိမိလောင်ပြငရေကြီးနဲ့ငရေကအမှတ်32ကကောတိသိပ္ပလိဝဏငရေလက်ပံတော်ငရေကြီးနဲ့နောက်ဆုံးပြည့်တဲ့ငရေကအမှတ်36ကတော့ နမကမ္မကရဏပြည့်မှုမျိုးစုံပြည့်တံမျိုးစုံငရဲ့ကြီးဆိုပြီးတော့ငရဲ့ကံပေါင်း
โกกังปาวันปีดอลาบาลิเมกายเงยกังอัมมัยเสสะจะโซยะตัมปุนาปุนาเจวันติอิทธาติเตยสีวาอิทธาอิเดตุอิงเยนัยตัมปุนาปุนาเจียมะบะทัตตะสีวติอัตเตสินตะโกอิณัตตมะอะติโลอาภิญ อากุตกังวิจิมกงเตตะเมจิงพังเมสวาอัตเตปยาชินปิรขันยะตะเตเนยะอภิเทศจาตานิริยโทงเยติเตยสีวะเตยสีวะโหยขอยะอาภาเวอิติโตติงะกะระอัตตกะถาสยามาเทมยะติอัตตังกังสวะมะตเวเมสโรอมุกะภาเวตะดี ตระกังတို့မင်းညာကပြောပြီးစားသိင်းသူငရဲဆိုတာရှင်လိုက်သေးလိုက်သေးလိုက်ရှင်လိုက်ငရဲအားလုံးပြန်ပြောကြည့်ရအောင်ပါတဲ့အဲ့ဒီငရဲဟာဝေဒနာသိပြင်းထန်လာပြီဆိုမေ့မျောရင်လဲသွားရအကယ်ဒီတဲ့မြပြင်းထန်လာလို့ရှင်အသက်သေးဆုံးပြီးတော့သွားရတယ် ဝေဒနာသက်သာကိုရအောင်သိဆုံးပေးရတယ်အဲ့လိုသိပြီးပြန်တော့လည်းပဲအာဟုတုကမကုန်သေးတော့ပြန်ပြီးတော့ဖြစ်ရရန်တယ်ဒါကြောင့်သိလိုက်ရှင်လိုက်ရှင်လိုက်သိလိုက်ငရဲထပြောကြည့်အောင်ဘယ်လိုငရဲတဲ့သရကောင်းတို့အဲ့ဒီသိဆုံးငရဲကြီးတဲ့မှာနံပါတ်ရှင်ငရဲကံကအင်္ဂါရကာတုငရဲ မြန်မာလို့ရှင်းအောင်ပြောကြည့်တော့မိကျွန်းငရဲကြီးပဲတရကောင်းတို့အဲ့ဒီငရဲကသာမန်ပုဂ္ဂိုလ်များသာမန်ကရိယာများနဲ့မြင်လို့မရတော့ဘူးနတ်မျက်စိဒိဗ္ဗစကုရရင်လည်းဖြစ်ဖြစ်ဒါမှမဟုတ်သူ့တဲ့နူးညံ့တဲ့အတိုင်းတာကိုသိနိုင်တဲ့သိပ္ပံကရိယာကြီးနဲ့မှသိလို့ရတယ်အဲ့ဒီမိကျွန်းငရဲကြီးကအရင်ငရဲကြီးရဲ့ပါဝင်ခြင်းမှာ လက်နဲ့မျိုးစုံနဲ့ကိုင်းနေတဲ့ငရဲတွေနဲ့ဘယ်လိုကြည့်တယ်အာငရဲကံတတ္တဝါကြီးတို့မညာပတ္တရရဲ့ဆက်ဆက်ခုတ်လိုက်အဲ့လိုအမျိုးမျိုးနှိမ့်ဆက်ကြအဲ့လိုနှိမ့်ဆက်ပြီးတဲ့ခါမှာအဲ့ဒီမိကျွန်းကြီးတွေကိုတွန့်ချတယ်အာဒါမိဒီကယင်ပြီးတော့နေတာတွန့်လဲချလိုက်တော့ငရဲကံတတ္တဝါကြီးတွေခုတ်ပြီးတော့မဆင်းရဘူးအတင်းနောက်တွန့်နောက်တွန့်လို့ နောက်တော့လာပြန်လဲဒါနဲ့စီခုတ်ဒုံနဲ့စီရိုက်စီကိုသွားပြန်တော့လဲမိကြီးတွင်းကြီးနောက်ပြန်ဆုတ်ပြန်ရင်လဲနတ်ဘလူကြီးတွေရဲ့လက်နဲ့ဒုတ်တာတွေအတုတ်ကိုဘေးကျနံကြပဲအဲ့ဒါတချို့လဲအတင်းတွန့်ချလိုက်တွန့်လိုက်တော့အောက်မှာရှိတဲ့မိကြီးကဲနဲ့ခန္ဓာကိုယ်နဲ့ထိတော့လောင်လိုက်တဲ့မိလောင်နတ်တရကောင်တို့ခြေတော်သုတ်တန်နဲ့ ကြံတော့သုတ်တန်ရဖို့ရင်ပို့တိလိမ့်မယ်အဲ့ဒီမှာငဲကန်သတ္တဝါကြီးတွေမီးလောင်ပြီးတော့မရှုမလခံရရှာပြီတချို့သေးသွားတယ်ဒရကောင်တို့မြေကျွန်းမှန်သေးတဲ့ငဲကန်သတ္တဝါတစ်ခါပြန်ပြီးတော့အဲ့ဒီမြေကျွန်းကြီးအဆတ်မှာပြန်ဖြစ်ပြန်တယ်အဲ့ဒါကဒီ นาบลูจิတွေကတွန်းချလို့ကြသွားတဲ့ဒံကြတချို့တော့လည်းအဲ့လိုမဟုတ်ဘူးကိုဖာတာကိုအဲ့ဒီမြကြီးတွေကိုကိုပြားတွေနဲ့ကိုပြီးတော့ကိုဘောကိုလောင်းတင်နေရတယ်ကိုဒုက္ခကိုရှာနေရတယ်ဘာရှာရပါလဲသရကောင်းတော့အဲ့ဒီအင်္ဂါရကာတုငရဲကလွတ်လာတဲ့ခါရောက်တော့ဝိကျွေးတွေလိုက်လာတယ် ငရဲကျွေးကြံပိတ္တာခံပိတ္တာဘဝမှန်လည်းပဲသူ့ကိုယ်သူပြန်နှိမ့်ဆက်နေရတယ်လက်သနဲ့အသားတွေကုတ်လိုက်ဖဲလိုက်အနားမှာရှိတဲ့သစ်ပင်ကိုသွားခေါင်းနဲ့ပြစ်ဆောက်လိုက်သူ့ရဲ့ခန္ဓာကိုယ်မှာအနားမှာရှိတဲ့မိကြီးတွေတကူလုံးပေါ်တင်းနေရတယ်အဲ့ဒါငရဲကျွေးကြံဘာကျွေးကြံ အဲ့လိုပိဋကဘုရားဝေကျွေးတဲ့ခံပြီးတော့လွတ်လာတဲ့အခါတလိမ့်ဆန်းဘုရားမှာလည်းကိုယ်ကိုယ်ပြန်ပြီးတော့ညှင်းစစ်နေရအပြန်နဲ့သရကောင်တို့ကြံ့တတ်တော်ဝါသူ့ကိုယ်သူပြန်နှိမ့်ဆက်နေရ
จีบาลาจั่นนี่หาตั้วไล่ปลาสอยินชื่อมาชื่อเดตึกเป็นติดดงนี่อกงลงชื่อมาชื่อเดตุ้ยเฮาล่ะอสวยจีเนี่ยชื่อมาชื่อเดอสวนเนี่ยท้นตบระนอกเป็ดเป็ดไล่ดอกทุกขนากูตูเปลี่ยนจ๋าเด้ดาอย่างจั่นมาเมียขี้ตั้วบีสุตุ้ยเนี่ยนอกมาชื่อเดจั่นกะลีดิอกงเตกุนน่ะเบ้ติดดงเนี่ยปี้บิ่ดอกเตยตระกาวเนาะนานะมานาพอเนี่ยนาบา ไอ้นี่จั่นนี่ฮะยากะสิปอบ่อดะตะโกลงตุ้ยตันเยเยผิดอ่ะดันยาดิยะมายากะสิปอเด้ดาตรุไม่ไล่แม่ยาดิมาสู่จั่นดิฮะตะโกลงตุ้ยดิเนี่ยเยปิ๊ดเนี่ยอะเชียนๆไก่จะโทจะไส้จะตุ้ยดิเยโลดันยาดิยะมาไม่ไล่ฉินเนี่ยไส้ปอยะเด้อะดาเป็ดตาจุยจั่นตะไลสาคาบรุขันยะบาเล่ เออตะไลสันจุ้ยจังก็แลหลูไล่ขันยาได้เด้จีบาลาพ่อนี่อ่ะบดุเมียไอ้ดันขันยาบ่แล้วช่อยัวเด้มาจิไล่ดอกอามาหลูเล็กอ่ะ3เล็กอ่ะคละกอปะลิ้นเล็กอ่ะฉะถ้าปะกันเล็กอ่ะ3เล็กจะเฮ้ยย่อตอกซ้ํามาแม่ลุกซ้ํามากว่าแม่อ่ะละอํามันตะราเมียไปกอกนะพี่รอมาแม่ยั่วเสี่ยวพี่รอมูฉะละเลยบะนี่เซนพี่รอ ပြီးတော့မှဖြစ်တဲ့အောင်မှာထွေးလိုက်ပေးတဲ့ဟိုဘက်အဲ့ဒါအော်သူအတော်ကိုပင်မန်းရှာတာပဲအနံ့လည်းမကောက်အရသာလည်းမကောက်မျက်နာတကိုရှုပ်မဲ့ပြီးတော့အတင်းတစ်ခါလက်ကြောင်းကြီးစင်းတင်းပြီးတော့မျိုးချအော်တစ်ခွက်နဲ့ရမလားအောင်ပေးတာပေးအောင်နောက်တစ်ခွက်ပါတယ်အေးအဲ့ဒါလမ်းဘက်သူတော်ကောင်းတို့တရိษံဘွားကပါခဲ့တဲ့ကျွေးချန်နေဆက်နေရတာ สามัญญาบุล่ะตรอกาวเนาะเอตตะเดมะกะลุผิดตะคามาจูซวยฉะตีย่ะดาดิอ๋อกุกุโกนาดาบอนายะกะเนอนาคันปิ๊ดจูซวยฉะตีเดโซดาไอ้นี่บัวกะปาแก่เดจุยจันเนงะเยจุยจันบาจุยจันเนอ๋อจูซวยฉะตีย่ะกุกุโกดาเนโทตีย่ะ အဲ့ဒီလိုအမျိုးမျိုးညှင်းစက်နှိမ့်ဆက်ပြီးတော့သေးเจ้าကြတဲ့လုပ်ငန်းတွေဟာဒါမညမဟုတ်ဘူးငရဲကမကုန်သေးတဲ့ကျွေးတွေဆက်ပြီးတော့ဆက်နေရတာအဲ့ဒါထားခဲ့တန်မြတ်လက်ကရောဒါဖြင့်ကောင်းပြီအဲ့ဒီလိုအင်္ဂါရကာသူမြကြီးငရဲမှာဘာကြောင့်ကြရသလဲဆိုတော့ကဘာလောကတအဲ့လိုင်လေးကိုပြောကြည့်ဟောကြီးတို့ဟိုနန်းကမန္တလေးနန်းကမြင့်ငယ် ကြီးကျက်မြို့နယ်ပတောင်းလာကြီးရွာဆိုတာရှိအဲ့ဒီပတောင်းလာကြီးရွာမှာဥသက်ရှင်နဲ့ဒေါ်စိန်တကယ်1300ခုနှစ်ကဆိုတော့အတော်လေးရှေ့ကျနေသေးတာပေါ့အဲ့တော့ဥသက်ရှင်နဲ့ဒေါ်စိန်တို့အဲ့ဒီခါဝတ်ထောင်ဆိုရင်အတော်300လောက်တဲ့ခက်ငွေလေး3လေးတောင်းလဲစုမိရောသားလေးကိုရှင်ပြုကျင်တယ်ဘာလို့ချက်မလဲ ဒါနဲ့သားလေးရှင်ပြုကျင်တာနဲ့ယောမာရှိတဲ့လူကြီးတွေခေါ်ပြီးတော့တာမြင်လိုက်။ညာသားရှင်ပြုကျင်လို့ဝမ်းအကြံပေးကြပါဆိုတော့ယောကလူကြီးတွေကအကြံပေးတယ်။ဟာမောင်သက်ရှင်ဆိုင်ငါကွာ။ဘယ်နဲ့ပါငါတဲ့။အာဗျာလက်ထက်မှာလည်းငွေလေးက3လေးတောင်နဲ့ရှိတာ။ဆိုင်ငါလိုက်ရင်လူတွေကသိမြားလာရင်ကျွန်တော်တို့မလောက်ရင်ခက်လိမ့်မယ်ဆိုတော့ อากวาเมฆอะไรจอกมาเนี่ยยัวก็แลไหวมาปอบาเดกูงวยเหมี่ยวแดอหลูบาอหลูเดอะไรนั้นตะคาเดไซเนี่ยไหวเนี่ยมันตะจีเนี่ยရှင်ปิ๊บบาลียอหลูริยะคาเดมันตะวนเนี่ยนี่กระเดออ๋ออ๋ออ๋อเนี่ยทําไมยงแล้วสั่นปัดตัวไปอามองเตชีสั่นปัดตัวไปยัวก็ตะกระดอกกูเยล่ะ ยอกะกุงวยกะมะลาบออะระณะอุทัศิติยอกบยามะยะบีหิงกะเป็ดตวาดจิวะจีกาวทุไลยะเดบาจีกาวทุอ้าอุทัศิอลูกะจวยทาหินเนจวยทาหินเนอาโหนังกะยวาดีดีนังกะยวาดีลาลาซะไลจะดาอายดอตะคาดะอุทัศิเลบยามะยะบีดอคะระตะมีเลยะนะกะคะเลชั่วตวายองไล อาจารย์เนี่ยนัวจีเลยตัวยองเป็ดไล่นาซ้องหยอดดอมิ้วก็แอ่เตรีบาซิ้นลาดออาเสอกวยมะคันญินันเนี่ยเบจีก็แลเลเลไล่ยะบยามี
ปัตตะบีเป้บาตวาดาโรอ๋ออหลูเด้บ่เป้บาตวาดาโรอ่าญาณนี่ยอดอจิตคลีติก็จี้ย่อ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 เนี่ยออตะเด้อหลูก็อหลูก็บ่รู้เด้อ่าจี้ย่อจี้ย่อเอ้อล่ะเนี่ยอุเทศีอหลูจุ้ยดิติมีบาเดมาเล อ๋องาก็တော့เบิกอ่ะจุ้ยดิบ่าอยู่ပြီးတော့หลูยาอခုนี่เนี่ยงาก็เบิกอ่ะดำญะดิก็แลงาอะเทียนจี้มาเว้ยคู่นี่ล่ะดำญะตัดเองเนาะทุกข์เว้ยบ่งญีอ่ะแลอบัวปะเลมวันนี่พี่တော့ตะคาเด้ออ๋ออ้างอ่ะป่าอ่ะอุตัสสิอหลูจี้ชี้เหมี่ยวပြီးတော့ฮ้ออุตัสสิอောက်ก็จุ้ยแตกนี่เด้บ่าตั่วนี่တော့อ๋อจุ้ยก็งาต้องจ่อตั๋วบีจุ้ยบ่าหลอกจ่อตั๋วบีเด้ เอ้จุ้ยก็งาต้องจ่อนี่บ่พอล่ะกูไม่กล้ายะล่ะอ่าดาเนี่ยอัลโลตั่วตรงพุ่งนี่อ่ะเตียปี้ตัวอ่ะเหรอพุ่งนี่อ่ะเตียแล้วปี้แล้วนางก็ตะกาเฮ้มองตั้วสิอเหมะเวอเหมะเวตัวดำญะนี่โลใส่แท้มาจ้าฮะดำญะเบ่มะนุเบ่มะนุอเหมะเวไขนาจุ้ยก็งาต้องจ่อบาเปียวหยองปี้แล้วออกปี้ตัวเด้อกาวเนาะเอ้านั่นเนี่ย อัลลูจีแลบิกะอุตัสสิไอ้นี้ก็บ่าฉุยองละยะเด้บ่ายองละยะเอออุตัสสิบ่งบ่งนี้ม้วยตั๋วชะบียอดแดมมาดอกเนลุไม่ยอดบ่ไอ้วนยอฉั่นยอไอ้ยอยอกบ่ละยะอ๋อหลุไล่ถ่าม้วยตั๋วชะบีเอ้อน่ะเนี่ยเลกวนเนี่ยถั่วเนยะชะเลกวนเนี่ยมาเนยเนี่ยตะนี่ยอดดอกพ่อจีตะบ้าจั่ว ตะกาจีเนี่ยที้แจ้งเป็นนั้นก็ตั้วยามาแล้วสรอกอาศีพญาอาชิงก็เลยเล่นนี่พี่พญาเออดีญะดีมาตะเรนต้องพญาสออุตัสสีก็ไอ้นามวะลงเลใต้ใส่กอกยูโมกอกยูกากอกยูเข็งกอกยูสาตัวโพสะมนัสสะดงอ๋อมิงลีดิโวตามา 1 เสร็จบาดิรกอยุโมกอยุกันพี่รอกอยุกันพี่รออ๋อเปตอตกโกฉ่อเมยเนาะบะนะเสร็จดงเอ้อล่ะน่ะตะคาเดเปลี่ยนไล่ถ่าญะพ่อจีเลตัญญะเอ้ยเอ้มะแน่หยอดดอเลกะทินโยมาชื่อเดฉิมมองเฮลีอะตะขั่วงะปิกาวลีโกผ่นะทุมีเนผุสีล้องนากะตะขั่ว ขยันจุติตุญาลีอะตะขั่วเฮ้นต้งกั่วเนี่ยอายุสงกัดเด้เฮ้นบันตะขั่วเอ้อล่ะเนี่ยเฮ้นต้งกั่วเนี่ยอายุสงกัดไล่ดอกอ่าอุตัสสิติปล่อยไล่ถ่าติจีนะถ่าเว้เด้อ๋อลงกระเดต้งเนี่ยคังงาต้องกงต้งกงอหลูจีเปียมะไล่อ่ะดาอะกุกะเดซอนอย่างติกก้องดาเป็นเนี่ยใส่แท้มาอ้ายะวันดาผิดบ่ซอนกัดไล่อ่ะ เออน่ะเนี่ยนอกตะลั่นหลอกจาดออุตัสสิจ้ามาอยู่ญั่นตั้วชะกวนลนตั้วชะบีเต็มตั้วอูล่ะเออนี่อุตัสสิแลกวนลนตั้วกะยออะลองต้งเยถาต้งเยปี้ดออะลองกะนักค้องนี่กะปุ๊ละเนยั่วนี่กะปุ๊ละอาจายะนะอะลองลูกไกลุไม่อยากผิดเลยแม้แกปุ๊จะซวยะติญญังกอ ดาเนี่ยเป็นไงงงแลปุไล่กะยออะลองโกมีจี้เด้မြုတ်ขานี้มาอุตัสสิก็ยีเปบายีเปบาก้าวออกบาเลยยออ่ามัตตาปุเด้หลูดิหาเตยชอบพี่หาสุปีจะเลยยอถ่าเด้เตยัวเปญอุตัสสิเปียวจี้บาเด้เอ้อล่ะเนี่ยเตยัวอุตัสสิก็เบ็ดเนี่ยผิดเลยสรอกตุปีดาพ่อผู้မြို့ตัวดา မြို့တော်တော့ယမမင်းစီရောက်သွားတယ်ဘယ်ရောက်သွားလဲယမမင်းစီလည်းရောက်သွားရောယမမင်းကြီးဆီနှုတ်ဆက်တဲ့ရွှေကြောင်းတကာကြီးကြွပါခမညာဘယ်လိုလဲအဲ့ဒါရွှေကြောင်းတကာကြီးကြွပါခမညာဆိုတော့ဦးသက်စီကအာအာသင့်တော့အဘယ်လိုပါလဲငါလည်းပဲကြောင်းမဆောက်ဖန်တဲ့ဘယ်နဲ့ငါရွှေကြောင်းတကာ ดาเนี่ยง่ะสุจ้องตะกะนี่บ่าวเปียจั่นเนาะแลจ้องบ่สอบแพ่นน่ะเบ็ดเนี่ยจั่นเนาะสุจ้องตะกะแลอามากว่าฮอดแม่จี้เด้ง่ะมาปรบัยจี้สิเด้สุยยองปรบัยจี้
yoji babaraji le dan eri badabai tema lam pi do pya de ho de me de nga ma mat tan si de min sat de chwe chao ji ya kao yu mo kao yu ga kao yu sin kao yu sa phu se bia de kai ba lao de mat tha no ai da ne yama me ai dong ga bia de me eri phou ji le ko song ka da na tout da hin ga tong kwe ba hin ne dua ma ba de ka lai tha do chen ma hin ga de kwe อภิกขังวิภุคคลยะตะขวัญพี่รอขยันจุติเลตุติยากะตะขวัญก้าถากะเฮ้งก้องเหยล่ะเฮ้งมากองตอละยะมาเมยะสีมาเบลอละนัตตุฏฐาบะโลเด้อะนะนะนิวาอุปยาจนลงแก่ตะตงเนี่ยขันกะเต็งกุตองกออหลูจีจั่วจีเลตะเบลยะเบรียอเจ็ดเดียวไอ้เวมากองยองอะอหลูจีเปีย ขัมญะติมามัตตังบะสิบุล่ะสร้อยะมะเมญจีก็สาวเมเมจีทุ่งล่ะบาจีเอ้อะล่ะงะสีมามัตตังสิบาเปียจีบาจีบาได้ทุ่งเปียเมอหลูก็เต็งกุตองก็อหลูจีก็วิยาวิสสะกุตุลิเนเนลิเปยะเดบะหลอกยะบาเลย เวยาวิสสะกุตุยะเดจ้วยจีก็တော့นับบีหยอกตัวบีจ้วยจีก็ตะกอดอะไรอหลุตะคู่โอ่ရှင်จีบาบาธรรมสายเนี่ยไว้เนี่ยมันตะเนี่ยเต็งกงต้องก็อหลุจีก็บลาบไปยะတော့เวยาวิสสะกุตุเนเนลิไปยะเดฮ้อต้อๆๆเดมาเลต้อๆมาหินลิตรงกว่าเนี่ยกัดเดซ้องก็บาเดสวยจ้องตะกาจีบาจีเด อ่าน่ะตัวบาเปาะတော့อ๋อนี่บ่เอาเปียจนก็งเยขันเอาลาดาลาสรุปหมอผู้กว่าเม้งก็นับปีโกตะยะมาเบตะยะมาเด้อได้น่ะอุตตสิก็อปอม่อไล่ตอกดาวริตานับปีมาบ่งเป้มันนี่ก็เซียงยะยาวเผ้ยๆตอกปี้တော့เนเด้อะนี่ปรมญ์เป้มันนี่เนี่ยชื่อเตะเด้มา สะบะนังลีกะอัตตลูลูบาลีกะตัวบาหลุกะดาโรกายุโมกายุโมสะไลบาอกายุโมอ๋อทุกข์เวสะพอไม่ยาบะล่ะหอกะล่ะบาดิโรกายุโมกายุกะกายุเกกายุสาวบะนะမျိုးแล ตุหลูดังก็กောက်ยูสู่ดอตุ้ยเบ้มมาตุหลูเดอหลูเยตึงเกตอะมาตาบาปอกลาตะแลสะบะนาตรอกาวนุตังฆาโรดิโกบะซนลงเฮ้หลูกะเดตะกาตะยอกตุ้ยเบ้มมาสิมาบะซนลงยุจีกะสิเนเดอ๋อมาทานอกูหลูเดปิสิเยนะไม่ปงตะนะฮากูเยเบ้มมาสิมาปอเดอุเดเสเบ้ตวามะแลนับบีเบ้ตวามะแล ตรอกานโนชินจิละอะดิตะคุฮอลาอะหลูตะคุปะตะมะหลูอะเต็งกงตองกงไซเนไวเนอ๋อยัวเดมาหนีปุจีเมมูจะดะลาอะดิหนีปุจีอะเวกะจิเยเมนไนเนวาหนีปุจีบาแทยะรอซะบาแทยะบาแทยะรอเอ้ซะบาแทยะเดหนีปุจีอะเวกะเมยะโตตอลูเมนตอเลเปตันโบชิยะลาซอรออ๋อตังละตะทองณะทองบ่ ยังกงมาสิเดเอี้ยนเล่ห่อเดมาเจ้าซะเวมาเจ้ากงเดจีเดสกาเปียวเนจักไอ้แท้ก็ทุ่ลาบีติติกะเล่หม่มๆกะเล่ซานซี้หลอกบ่สิเดแกหนองดอจีเปียวซะดาบะลอกตาอาขะมะบารมญากะอิจุเวกะไน่นะบยาติ้งเมียบ่จีลุงนาขะมะเมสิกังตวเล่มาอาจนอหมาลุติ้งตงยา บารมีสัญจุอภโภปีตังบาเดอาลองเปียวบาเดตระกาวน์บารมีสัญจุลิกะปีตังละอภิตังบ่สิเดลูเมียนยะล่ะอ๋อลูมะเมียนมุอลนทีเดปิสิกะเลอะคุดีมาละจิไลบาล่ะอุเทศิยะอลูอาต้อเดมาซ้องกัดถาลูเมียนยะล่ะ อ๋อไอ้ละก็บะโลผิดเนี่ยแหละนับปีโกปุ๊ดเด้บะโลผิดเนี่ยเนาะอ๋อยัวเด้ก็ทิ้งกุ้งตองกุ้งอหลูจีก็บะหลอกไปยะดอก
Oya wesa kudole nene beya de dadura gaudo mata kudo piure yang pakata na shau jen belo ya. Ara na uda siya niba umya jeno ga digo bajao yawa dado suda tacha pabu kwat. Menu badang la yuaga ludi ngeye kani dago pia jen lo ngako la gara. Rana ude siya lai doro ha. Doro badang la ga ludi amya jibe ngeye kani jaya. Rana ha ha ne du shao ji aate jadai di cha. O pia ma pia li jen. Doro ga yuaga ludi luma di bo. Erana elu jinji ne teka jingaya bana yau do. Erana eri lu jingaya ule miya udasi ha. Di lu jingaga jenaru iwa mandege turo kauni babia. Ya jo iwa jo longan di mandamia. Dege turo kauni di babia bene di lapido yau niya balik mele suro. Ya mamanya mengada turo kauni lu tena ada jai sadi de. Bari de. Ni waumya jai salu jawa onga. Jenaku tila dot turu yuama si bide, hau bade kwa. Aku lem nindu yuama ate sini ye sini bide, mati dibu. Dane niba umya mati bene turu ga balu dinge ye mala poda do. Taca pabu kwa turu te ye digu yuama mula teni da. Nemai teni na alam biwa ji ba teni. Teragau mata no, aku tu lautan yang leku mati kena kan ngaya mana macam ni ne, bermacam ni le. Ku tu lautan yang leku ye ku tu nama kan nabi macam ni ne, jiwa la nanti ya jauh degaji mati kena kan nabi mabai maju biru pau ni ne. Dah yang teragau tu jiwa kan awalah ku tu lautan yang jodoh jiwa sura. Terangkan lo, mesti kena kan? Nabi mah baik mana, bau nabi. Ngaya malah nenek si dia bau, no? Masih ulah? Ngaya malah aku tu lo, ya no? Bermanuat cemerlang. Ngaya malah boleh cemerlang. Tapi yang bengaya le, miji dua ngaya, bengaya. Terangkan lo, mada miji dua ngaya, sodiga lubi thana lubuah madonga. Terogang longan di lude, ya jo ya jo perahida longan di tanah jo zon longan lude neyama, mama makan yaisan lude bogode, adi mizun ngaya gojada de, bengaya gojado, terogang lo menogang ma, wasigang ma, kaya gang ma, lo ahma bandaku balik. Ah, dua macam marip si do, dua macam marip si. อ๋อพี่มาสมาพี่น่ะลูกมาไก่มาแล้วพี่ดอกแม่เอ๋อลูกมาเรียมาเรียสิเดนเนี่ยมามันน้องกันมากะสิเดนเนี่ยมามีเยนโตดีเนี่ยวันสิกันมากะเลยอ่ะพี่มันได้ลูกมาได้สุดอ่ะโตดีเนี่ยใครกันมากะอ่ะสู้จ้าบ้ากันสุดอ่ะน้องได้ยาวตาตาหน้าจูจังลุงอันเด็กก็มากะอ่ะพ่อลุงอันเนี่ย Barahita lungan ini luda ni amang wiji botisa siya matisa siya. Lungan biyin wiji siyam ya na yam. Nabra bisi di ngatayin le achi mi piyam bi na yam. Lung wiji ni go basimena ajyapan palang pala lomilu siya bangaya de. Meju dengaya erigo janda drogon takura siya ya. Hello, tadana jauzang bogo jiri ha. Ya jau, ya jau tadana aju tu. Longan, lodeka, ingat longan ni pikaya de. Ayo, ingat kau ya sahur ni longan ni pikaya dah sura. Turu tu le Thai danan ni tu tu yuwan si bade. Dodo tayawan yuwan mana? Belo yuwan mana? Tayawan miago cina bido kai miugo gopaka apa tayaw. Aula dia buat silo dia buat ada demang ketiga serotan apa?
เออหลบเป็นเนี่ยปู่ก็เนี่ยณีด้วยตะแยกเฉิงกุ้งเนี่ยด้วยณีด้วยบลาอยู่ซินลูกอมุสาวพวกก็ซอเป็ดจะฉะไปแล้วปี้มั้ยสวยเนาะปี้หลุยะบะเดเออหลบหมอเพ่เนี่ยดีใจเป็นตัวอยู่ๆดอกขไผ่ไหนมะคันยาปะเนี่ยขไผ่ไหนขันยาลูกเดเมียไอ้ไหนมะคันยาเป็ดเนี่ยเดเมียไอ้ไหนขันยาลูกบ่าวชาเลยซินเลยลูเลยงวยเลยเล่มั้ยสวยเนาะบางเยอะเด้มีอยู่ในเยอะจี ถ้าเราหลุดได้นั้นเนี่ยญาณเนี่ยตะตนะลงกันหลุดได้เนี่ยมาไอ้หลุดสิทธิ์ช้ามันรู้สึกน่ะกุตุยาน้องติยะเดบายะเดตรังกังโนในบาสะอุปัตตกะตะหยอกก็โซบันตุยวาเดมะตังกาอปันเตยะซ้นกันจั่วละดีสร้ออ๋อตังกาเมียจั่วละซ้นลงจะบาขะเมียหลุดลอสิกาติปิ๊ด นูโซเดโซจะบาโซยะอาญาเตยวะชิบาเดขะมะเตยลานาจะบาเตยสังฆ์ชิบาเดขะมะลาปิ๊ดเตยชุมัจจะบาหลุนูโซไตน้องเนโซบาโซเพราะนั้นเอหลุไตน้องไล่บลาโซยิงหลุเรอะริตังโกจะเตยลานาจะยอไอ้ดอปิ๊ดตังกะเตยวะมาปิ๊ดตังงาเนี่ยลาปิ๊ดเตยนาเดโซบาโซเอดีงายายะเดกุตุเรอาละกอปองไล่บา บ่าวไล่แต่กูตัวอาลังก็ไอ้คนนั้นในบาสะอุปัตตกะตะหยอกแค่เนี่ยได้งานยะเดเตี่ยวแท้เนี่ยอั้นหลอกที่เอาอุปัตตกะเนี่ยกูตัวอาลังจี้เจ็บบาเดไกลอยู่แล้วมาซ้นล้อมหมดไต่ต้นเนี่ยโซจะบาโซยะลุติยากะถั่วพี่แล้วซ้นล้อมเอาล่ะล้อไล่ดอลุติยากะตะหยอกกูตัว900ยะเดโซบาโซบ่าวไล่ยะบาเลย Ah, dia kok kudu. Dadan nara tegeye.